안녕하세요. 바르실레의 모닥불 토크에 오신 여러분 환영합니다. 오늘도 3호 편지 잘 보셨나요? 오늘도 좋은 곡을 소개하러 왔습니다. 신해철 2집에 있는 나에게 쓰는 편지입니다. 신해철 씨는 제 청소년 시기에 많이 들었던 음악입니다. 넥스트라는 록밴드로 활동을 했죠. 청소년 시기에는 이 음악을 많이 들었습니다. 대부분의 사람들은 잘 모르지만 나라라 병아리, 인형의 기사, 도시인 이런 노래들을 목청 높여서 따라 부르곤 했습니다. 사실 당시에 제가 극심한 우울감에 휩싸여 있던 때라 이렇게 스트레스를 푸는 게 도움이 되었었습니다. 신해철 씨는 넥스트를 결성하기 전에 솔로 앨범을 2개 냈었습니다. 그 솔로 앨범 중 2번째 앨범에 나에게 쓰는 편지라는 곡이 있습니다. 이 노래의 핵심은 첫 가사에 있습니다. 한 줄인데요. 나 잃어버린 나를 만나고 싶어. 이 이야기는 이런 내용입니다. 과거에는 높은 이상과 가치를 노래했죠. 시간이 지나면서 눈에 보이는 것들에 집착하게 되었습니다. 과거에 그러한 높은 것들을 추구하던 순수한 시절, 그때가 그립다. 이런 내용입니다. 중간에 랩도 나와요. 지금의 랩가는 비교도 안 될 정도로 느립니다. 가사도 정말 또박또박 들릴 정도예요. 그런데요, 그 내용이 주옥 같습니다. 제가 그 가사의 일부를 좀 읊어드리겠습니다. 이제 나의 친구들은 더 이상 우리가 사랑했던 동화 속의 주인공들을 이야기하지 않는다. 고우의 불꽃 같은 삶도, 니체의 상처 입은 분노도, 스스로의 현실엔 더 이상 도움될 것 없다 말한다. 전망 좋은 직장과 가족 안에서의 안정과 은행 구자의 잔고 액수가 모든 가치의 척도인가? 돈, 큰 집, 빠른 차, 여자, 명성, 사회적 지위, 그런 것들에 과연 우리의 행복이 있을까? 나만 혼자 뒤떨어져 다른 곳으로 가는 걸까? 가끔씩은 불안한 맘도 없진 않지만 걱정스런 눈빛으로 날 바라보는 친구여. 우린 결국 같은 곳으로 가고 있는데. 실제 그러지 않습니까? 저희 회복의 입장에서도 그렇습니다. 회복을 시작할 때도 마찬가지예요. 처음에는 순수해요. 절제만 하면, 관계만 회복하면, 일상만 되찾으면 좋겠다는 그런 순수한 회복에 대한 열망만 있습니다. 그런데 시간이 지나면 욕심이 생겨요. 야망도 생깁니다. 이상한 건 아니죠. 비난받을 것도 아닙니다. 누구나 그래요. 그게 인간입니다. 허나 종종 멈추어 서서 처음에 그 가난하고 순수한 마음을 떠올려 보는 건 의미 있는 일일 것입니다. 저도 그럴 때가 있습니다. 남들은 더 높은 거, 더 많은 거, 더 유명한 자리를 찾아갑니다. 그런데 저는 이름을 드러낼 수 없는 모임을 다니고 많은 시간을 들여 기도하고 되돌려 줄 수 없는 사람들을 돕고 재미도 그다지 없는 기본서들을 읽습니다. 종종 이게 맞나 하는 생각이 들 때가 있습니다. 그런데 그럴 때 저를 포함해 우리 모두가 회복 초창기에 가졌던
우리가 함께 노래하고 함께 꿈꾸었던 그 신념들, 확신들, 그것들을 지키겠다는 다짐을 하는 시간이 되어보면 좋겠다 생각했습니다. 함께 듣겠습니다. 신해철이 부릅니다. 나에게 쓰는 편지. 잠든 후에 나에게 편지를 쓰네. 내 마음 깊이 초라한 모습으로 힘없이 서 있는 나를 안아주고 싶어. 난 약해질 때마다 나에게 말을 하지. 넌 아직도 너의 길을 두려워하고 있니? 나의 대답은 이젠 아냐. 언제부턴가 세상은 점점 빨리 변해만 가네. 나의 마음도 조급해지지만 우리가 찾는 소중함들은 항상 변하지 않아. 가까운 곳에서 우릴 기다릴 뿐로. 이제 나의 친구들은 더 이상 우리가 사랑했던 동화 속의 주인공들을 이야기하지 않는다. 고고의 불꽃 같은 삶도 네 재산책은 분노도 스스로의 현실은 더 이상 돈될 것이 없다 말한다. 전망 좋은 직장과 가족 안에서의 안정과 은행 구조의 잔고 액수가 모든 가치의 척도인가. 돈, 큰 집, 빠른 차, 여자, 명성, 사회적 지위, 그런 것들 과연 우리의 행복이 있을까? 나만 혼자 뒤떨어져 다른 곳으로 가는 걸까? 가끔씩은 불안한 맘도 없진 않지만 걱정스런 눈빛으로 날 바라보는 친구여, 우린 결국 같은 곳으로 가고 있는데. 때로는 내 마음을 남에겐 감춰왔지. 난 슬플 땐 그냥 맘껏 소리내 울고 싶어. 나는 조금도 강하지 않아.
깊어가는 밤 바르실레이의 모닥불 토크와 함께 해주셔서 감사합니다. 우리가 찾는 소중함들은 항상 변하지 않는 곳에 있습니다. 그 변하지 않는 가치를 찾아가는 여러분의 여정을 진심으로 응원합니다. 밤하늘의 별처럼 회복의 빛이 여러분의 마음을 비추길 바랍니다. 저는 다음 주 이 시간에 모닥불 앞에서 여러분을 기다리겠습니다. 편안한 밤 되세요. 오늘도 온전한 하루로 마감하시길 바랍니다. 지금까지 당신의 회복을 응원하며 바르실레였습니다.